뭐야? 야. 와, 저는 오늘 본 방송에서 봤어. 오 마이 갓. 오 마이 갓. 겁나 힙해. 파. 오 마이 갓. 오늘 왜 이렇게 나가냐? 외국 언니들 똑같이 어떡하냐? 우리 완전 술 마셔가지고 진짜 나온다. 뭐야 저 빵. 근데 와 얼굴 개작아. 와. 멋있다. 이거 말았어. 피부랑 선 찍으면 다 나가고. 못 맞추. 섭외를 못 맞추. 저게 뭐야?